যা রে ফুটকুনা, আমরা আইছি। চলে, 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 চলে। জি না তে, ইলা আমার উপরে দোষারোপ করিও না। বেতর বাড়ি খায় যে গাড়ি ঘোড়া চড়ে সে। তোমরা বন্ধ করো। আমার ভাইয়ে কইছইন, স্কুলো গিয়া বুঝছো না নি, শয়তানি করতাম না। স্যার, অখন নায় নি? অখন কিতা? অখন অইলো গি স্যার, অউ দেখউক্কা। অখন কিতা? অখান থাকি অবাক। ওরা। ওরা। এ লু। ফুটকুনা তো আগে গেছে রে। বাইলে, বাইলে, বাইলে। তোমরার বাপর গেছে নিয়া আইজ বুঝাই। ভাই, বাইলে। বাইলা। আট। ওরা। আট। বুঝলাম না, এলুও নাই, মখতসরও নাই, একলা বুরু মিয়া যাইতা কিল্লা? একলা তো যাইতাম পারতাম না, কুত্তায় কামড়াইলিবো। আর কুত্তায় কামড়াইলে না, আমারে কুত্তায় কামড়াইতো নায়, কামড়াইলে তারারে কামড়াউক, আমি যাইতাম নায়। কুত্তা দিয়া আছে বাইরে, আরে নানি যে বাইরানি বাইরান। এলু, ও ফুটকুনা ওগো কিবা মুখো হারাই দিতে না নি? ইয়া আল্লাহ রে। ওগুলো তো লাগালে এই তাই। আল্লাহ রে, মতো তো একটা জিনিস বুঝলাম না আমি। এই ফুটকুনা এগুলো লইয়া তো কোনো লাভ নাই। এ আমার বন্ধু রে, আয়, আয়। ও বন্ধু রে, ইয়া মাবুদ, আপনি কিতা আয় রে ফুটকুনা, আমরা আইছি। এই এলু, দুয়ার ইবায় না বে। এই ওবা, ওবা, ওবা। ইয়া আল্লাহ মাবুদ, তোরার লাগি ভুল অই গেছে রে ভাই। বন্ধু, কত সময় ধরি খাড়া তুই ইনো? আমি তো বহুত সময় ধরি খাড়া। ইয়া রে, দেরি করি যে আইছো। মাস্টরে পিটবা। ইয়া আল্লাহ রে ফুটকুনা, তুই কুনটাও বুঝস না, তোর তো বুদ্ধি বলতে কুনটাও নাই। হেলুন নানি খালি বুদ্ধি আর বুদ্ধি। হুন আমি কই, তারে নানি বেশি মাতলেও নানি আমি ফটাল ফটাল করিয়া বাইরানি শুরু করি দিমু। এই, বেশি মাতিস না। এক কাম করি। আমি আগে পিটমু রে। তোমরা বন্ধ করো। আমার ভাইয়ে কইছইন, স্কুলো গিয়া বুঝছো না নি, শয়তানি করতাম না। এ রে, তোমরা আগে যাও, কুত্তা কামড়াইবো। দূর আগালো লুয়া। তোরে কুত্তায় কামড়াইতো কিতা বে, আমরা তোর লগে আছি না। এলো ভাই, হুন, আমি একটা কথা কই যে ফুটকুনা, জানত নি? আতর আলী চাচার অত রাগ, অত রাগ, জানো রাগ অয় না নি? একবারে বাড়ি মারি তান বেঞ্চি সমান করিতাম বই দি। না, না, আমার ভাইয়ে না করছইন। এ এলু, তুই যে কইলে উঠি আতর আলী স্যারে কেটকেটামি করইন, তাইন বালা আছইন, তাইন অত কেটকেটামি করইন না। ওই যে চমসা মেটম, ও চমসা মেটম অইলে গিয়া কেটকেটা, খালি লাগইন। এরে মকসদর বেকার বাত মাতিস না। ম্যাডাম কত বালা, তুই জানত নি? আর যদি ম্যাডামর বেটায় খারাপ কইবে না নি, তাবা মারমু জানত নি? কিতা কইলে রে এলু? এই, তোর অত বড় সাহস, আমি তোর বড় ভাই, তুই আমারে তাবা মারতে কিতা? ও মাই গো, মাই গো, মাই গো, ও নাই বাবা রে, কি মাই? আগালালোর উড়ি। এ রে, এ রে, আগালালোর উড়ি। একবারে পাইয়া গেল, এ রে, পাইয়া গেল। এই, বুঝলাম না, তোমরা যে মাইর আরম্ভ করছো, আমার ভাইয়ে হুনলে বুঝছো না নি, আমারে যে মাইর দিবা, আমি তোমরার লগে যাইতাম না। ও কিতা কইলা এ বন্ধু? এটা কত হইল রে, কও চাই। তুমি আমরার লগে স্কুলো যাইতায় না, এ রে, ও ভাই হুন। আজকে টেকা লগে আনছি, কি চমচম লইবো, খাওয়াইবো। আচ্ছা, তুই যাইতাম না। না, না। তোরে দিমু নে, এরকম আচ্ছা করে। রে ফুটকুনা, একটা কথা কই যাই। আমি দুই বই লইয়া আটতাম পারি না, তুই ABCD গুলো লইয়া আটস কিলা? ওই, ও অনো পড়ে, ও যে মনো করো, ও যে তার পড়া, ইগুন তো তার বেগও থাকে। ইয়া আয়, আয়, মাবুদ, তো আয়, জলদি আয়। আয়, তো মাইর খাইবে রে বাইরে। এ রে, কেউ নাই দেখি তত লই, বুঝছো? এরে ফুটকুনা, তোর একটা কবিতা হুনাই। হুনা, হুনা, হুনা। চিট চিট করে বালু, কোথাও নাই কাদা, রাস্তাঘাটে হাঁটলে শুধু দেখা যায় বাজার, বাজার। বালু আর বালু, আরে সামনে কুত্তানি, কুত্তানি। দূর। তুই না, আমি যাইতাম না তোর লগে। কুত্তা? দূর, আসি না, আমি তো তোমরা আগে থেকে কুত্তা যদি খাবলাই না। আইও, আইও, আইও। তোমার লাগি ক্লাস করা। আমি কি ক্লাস শুরু করতাম অইবো? কে জানে আজকে যেন অত দেরি অই যিবো। হেড স্যারে দেখলে তো বুঝতাম। ও তো কাম করিয়া যার বলে শরীর আর কয়দিন কাটতো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? জি, কিতা, আপনার ভাই বুরুরে কিতা স্কুলো পাঠাইছইন? জি, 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 পাঠাইছি, পাঠাইছি। জি। এরে, একটু খেয়াল নজর রাখুন যা। আমরা সব ছাত্রছাত্রীর উপরে নিয়মিত খেয়াল রাখি, ইখান লইয়া আপনার চিন্তা করা লাগতো নায়। আর আপনার ভাই, মাশাআল্লাহ, মাশাআল্লাহ, তাইন যে অউ বয়সো বয়সো আইয়া লেখাপড়া করা নিয়মিতভাবে, অখানও তানরে ধন্যবাদ দেই। ধন্যবাদ, আপনারে অনেক অনেক ধন্যবাদ। কারণ অইলো আমার ভাইটা সুজা সাজা, এর লাগি আমি একটু টেনশন থাকি। আপনারা অউ টেনশনটা দূর করি দেউক্কা, বালা করি যাতে লেখাপড়া করতে পারে, মানুষ অইতে পারে। ও ভাইসাব, অইতে পারে আপনার ভাই সরল সুজা সাজা, সরল সুজা সাজা অইলো করি কিতা অইলো? আপনে তানরে অবহেলা করবা না। আপনে কিতা জানইন নি, ই ধরনর মানুষরে বাইরা দেশো মূল্যায়ন করা অয় বিশেষভাবে। ম্যাডাম, আপনার কথাখান হুনিয়া মনর মাঝে আলাদা একটা ফুর্তি আইছে, বুঝছইন নি? আমার ভাইগুতা মনে অয় একটু মানুষ অইতে পারবো। তবে আমি ভর্তি করতাম চাইছলাম না পয়লা, বুঝছইন নি? আতর আলী মাস্টার সাবে আমারে জোর করিয়া এক ধরনর ভর্তি করাইয়া লইছইন, কইছইন মানুষ অওয়া দরকার আছে। দেখউক্কা ভাইসাব, আতর আলী ভাইয়ে আপনার ভাইরে স্কুলো ভর্তি করানির কথা কইছইন, আপনার ভাইর ভালার লাগিউ কইছইন। জি, জি, ম্যাডাম, অখন আমি ইতা বুঝতাম পারলাম, কিন্তু গাঁওর মাইনষে কইছইন গরুর লাখান বাইন্ধা রাখি দে চেইন দিয়া বাড়িত, বুঝছইন নি? আর আমি ইখান না করিয়া আতর আলী মাস্টার সাবর কথা হুনছি, হুনিয়া অখন দেখলাম তো আমার ভাইর ভবিষ্যৎ উজ্জ্বল অইছে। খুব ভালা কাম করছইন। মাইনষর কথা হুনিয়া যুদি চেইন দিয়া আপনার ভাইরে বাড়িত বান্ধিয়া রাখতা, তে তো আপনার ভাইর বুড়ুর ভবিষ্যৎ নষ্ট অইগেলো নে। ঠিক কথা কইছইন ম্যাডাম, আপনে ঠিক কথা কইছইন। যুদি সময় মতো আতর আলী মাস্টারর কথা না হুনতাম, তে তো আমার ভাইর জীবনটা ধুলির সাথে। ইয়া আল্লাহ ভাইসাব, অউ দেখউক্কা, আপনার লগে মাতাত লাগি আমার দেরি অইযার। আচ্ছা ভাই, যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও আল্লাহ, সিধা সাদা ভাইগুতা, অগুতারে তুমি বুদ্ধি শুদ্ধি দেও রে বা। তুমি আমারে সাহায্য করো রে বা আল্লাহ, আল্লাহ সাহায্য করো, বউত আশা করছি রে বা আল্লাহ, মানুষ অইতো আল্লাহ। যত চাই তাড়াতাড়ি করি স্কুলো যাইবো, খালি দেরি অই যায়, দেরি অই যায়। অত দেরি অইলে চলবো, দেরি অইলে না। ইয়াল্লা, চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বিষয়, কই যাইতা? আমি আর কই যাইতাম, অউ আমার হেলুরে আর মখতসররে স্কুলো দিয়া আইলাম। আপনে কই যাইতা? আমি স্কুলো যাইতাম, দেরি অই গেছে। আমার দুইওগুরে স্কুলো পাঠাইছি। ও মাস্টার বেটা, আমার দুইওগুতার বায় একটু খেয়াল নজর রাখইন যেন। না, ইখান তো আমি বুঝরাম চাচা। বাড়ির মাঝে মনো করইন কন্ট্রোলার, মানে বাড়ির প্রধান অইলো গি মহিলা মানুষ। বাড়িত যুদি অউ মহিলা মানুষ না থাকে, তে একটু লাইনচ্যুত অইযায় মানুষ। যাই হোক, তারা দুইগু স্কুল থাকি আইলে আপনে মনর মতো করি বুঝাইবা। স্কুলো গিয়া যুদি ঝামেলা করে, তে তারার যেমন সমস্যা অয়, অইন্য ছাত্রছাত্রীর সমস্যা অয়, আমরা মাস্টর অকলে নানি, অউ তার অভিভাবক অকলর গেছে উত্তর দেওয়া লাগে, জবাবদিহি করা লাগে নু। তারারে বুঝাইন যান। ই আমি বুঝাইমু, আপনারা একটু খেয়াল নজর রাখইন যেন। না, না, খেয়াল নজর তো আমরা সব সময় রাখমু, কিন্তু কত সময় রাখমু? যত সময় আমার স্কুলো থাকবো তারা, অত সময়। আমার একটা কথা হুনউক্কা, আমার মনো অয় কিতা জানইন নি? অউ হেলু আর মখতসরর লাগি এক কাম করউক্কা, আপনার বাড়িত আমারে প্রাইভেট মাস্টর হিসাবে রাখি দেউক্কা। ইখান আমি চিন্তা করি দেখমুনে, রাখা যায় নি না যায় না। ইয়া মাবুদ চাচা, অউ একটা কথা কইলায় নি, যায় কি যায় না? যায় তো, রাখা লাগবো তো। ইয়া মাবুদ, হুরুতাইন্তে যুদি বালা পরীক্ষা দিতো অয়, বালা লেখাপড়া করতো অয়, তে প্রাইভেট মাস্টর রাখাউ লাগে। ইটা বর্তমানর আইন, মানে বর্তমানর নিয়ম আর কি, সিস্টেম। অইছে রে বা, আপনার অউ সিস্টেম মতো তারার লগে মাতিয়া দেখি রাখা যায় নি। ইয়া মাবুদ, অউ দেখইন, আপনার লগে মাতি মাতি আমার স্কুলর দেরি অই যার, যাইগি। ইয়া আল্লাহ, চাচা, অউ কিতা লাগলো? আরে যাইগি রে বা। আচ্ছা, যাউক্কা। ইয়া মাবুদ, কুটুনা ফাটি গেছে মনো করি বাইরে। কুটুম বে, কিতা অইছে? টুল বে টুল। ভাই, ও কোমর সিধা করি উঠা। এখন আমি লামি। আয়। তোর বই ধর। পারবেন, পারবেন। ও ভাই রে। বেটারি বোর্ড, battery board, battery board. উই। উঠ। দেখছস নি রে ফুটুনা, দেখছস নি রে মতসর? পড়া না পারলে একটু তাই কিলা বাগা লাগে। ইতা হেলুর বালা মতো বুদ্ধি আছে। তুমরা একটু পড়াও পারো না। বুদ্ধি আমি হেলুরে দিমু। এরে হুন, একবারে মাথা ফাড়িলিমু। আমি আগে তোরে বুদ্ধি দিছি, তুই কই থাকি বুদ্ধি দিলে? না রে বন্ধু, বুদ্ধিটা আমি তোরে পয়লা দিছলাম, বাদে তুই হেলুরে কইছস। আরে, অখনও খেটখেটা আতর আলী সাব আর ওই যে চমসা ম্যাডাম, তাইন তাইন দুইজনে হুরুক্কা, আমরা ভাগি যাই। তেরাই উপরে যাই, কি বলে? না, না, অত সকাল বাড়িত যাওয়া যাইতো না। কিতা? অত সকাল বাড়িত গেলে ভাইসাবে পিটিলিবা আমারে। আপনে আমার বই সিরিয়াস। ও কিতা করতে বন্ধু? কিতা করতাম? কিতা করতাম? চিন্তা করি নাই, নাই নি? চিন্তা কর, চিন্তা কর, চিন্তা কর, চিন্তা কর। হি, চিন্তা কর। হি, হ্যাঁ? কুতকুত, কুতকুত। না রে ভাই, গুনা। এ, কিতা? ক, তুই ক। তুই ক। কফতি গেলাই। চল দাগা। ওই, ওই। চল দাগা, দাগা। চল দাগা এড়াইয়া, বেগম বাজাইয়া, বেগমর তলে ঝাড়বাতি জ্বলে, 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 বেগমর তলে ঝাড়বাতি জ্বলে। ইয়া মাবুদ, ইয়া মাবুদ, ইয়া। ওই তো, ভাগি গেছে, ভাগি গেছে, ভাগি গেছে। কিতা? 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 ছাত্রছাত্রী ভাগি গেছে। কে ভাগি গেছে? হি? ও স্যার, আপনার কারণে ভাগছে। আপনি এমন খেটখেটা মেজাজর মানুষ, আপনার গেছে বাইচ্চাইন্তে পড়তেও চায় না। কিতার লাগি, কিতা শুরু করছইন আপনি? কিতা শুরু করতাম? কিতা শুরু করতাম? আর আমার গেছে পড়তো চাইতো না কেনে? ক্লাসো হামাইতাম। ও মাই, হামাইয়াও দেখি তিনোটা নাই, তিনোটা নাই। তিনোটা একলগে সিন্ডিকেট করলা, বুঝলাম না। এরা প্রত্যেক দিন ভাগে, প্রত্যেক দিন ভাগে, আইজ ভাগলো কেনে? আইজ তো পড়া ইজি আছিল, সহজ আছিল, কইলেও তো অইগেলো। না, কইলে তো অইগেলো অনে, অইগেলো অনে নানি। আর আপনি যে পরে বেতর বাড়ি দিলা অনে, ইগুন কে সহ্য করতো? ইগুন কিতা তারা সহ্য করতে পারবো নি? ইগুন তারা সহ্য করতে পারতো না। এর লাগি তারা তিনোটায় ক্লাস ভাগা মারছে, বুঝছইন নি? তাও আবার আপনার কারণে। জি না তে, ইলা আমার উপরে দোষারোপ করিও না। বেতর বাড়ি খায় যে, গাড়ি ঘোড়া চড়ে সে। বেতর বাড়ি না খাইলে সঠিক শিক্ষা গ্রহণ করা যায় না তো। কইরাম ও স্যার, আপনি নু এখান কথা রং কইলিলা, হি? বর্তমান আইনো বেতর বাড়ি নিষেধ, বুঝছইন নি? হেষে নু চাকরি হারাইলিবা, বুঝছইন নি স্যার? বুঝছি নি, বালা করি বুঝছি। আমি চাকরি হারাইলিমু, নায় নি? জি অয়, জি অয়, জি। কে কয়? ওই একজন নাকচেপা বেটিয়ে আমারে উপদেশ দের, না নি? এরে sir, mind your language, language ঠিক করি মাতউক্কা কইলাম। আমার লাখান নাক নানি, ই এলাকাত আর কেউরর নাই। না, বুঝছি, বুঝছি। বুঝছইন তে আর অততা মাতইন কেনে? হি? কিতার লাগি মাতইন? আচ্ছা, আপনি যেন আমারে অত কথা কইরা, অত কথা হুনাইরা, আপনি কিতা নিজর চেহারা একবার আয়নার সামনে খাড়াইয়া দেখছইন নি? আপনারে কিলা লাগে? আমারে তো লাগে নাকচেপা। আপনারে কিলা লাগে? আপনারে গুয়া গাছর লাখান লাগে। আপনার কথা আপনারে ফিরত দিলাম। Mind your language। জবান সামাল কে কথা বল ভাই। তুমার কথা কিন্তু আমি সত্যি সত্যি মাইন্ড খাইলাম। আচ্ছা বাদ দেও, অখন তিনো বেয়ামল কুনবায় ভাগলা, অখান তে তুকাইয়া বার করি, দেখি কই গেল। তাইন তো গেছইন গি তুকাইয়া। আমি ইনো উবাইয়া কিতা করতাম? আমিও দেখি গিয়া তিনোটারে তুকাইয়া পাইনি। পাইলে রে সোনা, এমন দুরমুজ দাওয়াত দিমু নানি। দেখো চাই, সাদাসিধা ভাই এগুরে লইয়া বড় বিপদো আছি। চলে হউ মখতসর, আর কিতা হেলু, হেলুর লগে। কুনানো নি মাইর লাগে যেন তিনোটাউ সিধা। আল্লাহ, কমরুদ্দিন, ঠেকছইন, সিধা সাদা ভাই এগুরে লইয়া। ও আল্লাহ, এগুতারে একটু জ্ঞান বুদ্ধি দেও রে বা আল্লাহ। আয় না কেনে স্কুলো যে গেল আর আওয়ারও নাম নাই, পেরেশানি আমার জান শেষ। না, একটু আগুয়াই থাকতাম, দেখিলে আগুয়াইও। আল্লাহ মাবুদ, কুন সময় স্কুল ছুটি অইছে, হেলেন আর মখতসরর কুনু খবরও নাই। দেখো চাইবা সোনা, আমি কিতা করতাম? তারার মা যুদি বাঁচিয়া থাকতো, তে ই টেনশন তো আমি করা লাগলো না, তার মায়ও করলো না। ও হেলু গো, হেলু। হায় রে হায়, ই দুইটা গেলা কই? মখতসররেও দেখি না, হেলুরেও দেখি না। বুঝলাম না, স্কুল ছুটি অইছে কুন সময়, আওয়ার কুনু নামগন্ধ নাই, না রাস্তাঘাটে কুনু মাইরধর লাগাইলো। ও বুরু, বুরু রে, ও বুরু, কি বিপদো এনে পড়লাম। এ চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনি ইনো কিতা করইন? কার লাগি অপেক্ষা কররা? আর কইস না রে বাবা, ওই যে আমার আগাডগা দুগু, হেলু আর মখতসর, স্কুলো গেছে। হ্যাঁ? স্কুল কুন সময় ছুটি অইছে, আওয়ার কুনু নামগন্ধ নাই। তুমিও পড়ছো দুগুরে লইয়া বিপদো, আমিও পড়ছি হাগাডগা ভাই ওগুরে লইয়া বিপদো। কুন সময় স্কুলো গেছে, এখনো আওয়ার নাম নাই। তুকাইতে তুকাইতে আমি হেরান অইছিলাম, কই যে গেল। তোর এক ভাই রে বাবা, টেক অইলে টেংরা বুঝে। তুইও পড়ছস তোর ভাইরে লইয়া বিপদো, আর আমিও দুই হাগাডগা লইয়া বড় বিপদো আছি। ইখান অবশ্য ঠিক কইছো চাচা, আমি যত চেষ্টা কররাম বুলে পড়ালেখা করে একটু মাইনষর কাতারে আনতাম, হে ফাতারে দৌড় দে। যত তারে চেষ্টা কররাম, কিন্তু ঠিক করতাম তো পাররাম না চাচা, বড় বিপদর মাঝে আছি। তারে কিলা লাইনো আনতায় রে বাবা? অউ যে আতর আলী মাস্টর আর ম্যাডামে পরিশ্রম করতে করতে কুনু লাইনো আনতে পাররা না। অয়, অয়, আপনে ঠিকউ কইছইন। আতর আলী মাস্টর আর ম্যাডামে যতউ চেষ্টা করইন, তারা তার থাকি, মাস্টর থাকি তারা 3 ইঞ্চি উপরেদি, 3 ইঞ্চি উপরেদি আটে। অউ 3 ইঞ্চি কম বুঝতো করিয়া ইতারে স্কুলো পাঠাইছি। ইতা আইয়া নু অখন আমারে পড়ানিত লাগি যায়। হ্যাঁ? ই কিতা কইলা চাচা? ইখান তো ভালা কথা। এক উছিলায় আপনে পড়া লাগি গেলা। কিন্তু আমার ভাই, আমার ভাই পড়তো কিতা? তারে পড়ার কথা কইলে হে উল্টা আমারে ছড়িলায়। অইছে রে বা, বাদ দে। সামনে গিয়া দেখি ইতারে মনো অয় গুল্লা ছুট খেলাত লাগি গেছে। ইতার আবার মাথায় আরো কিতা কাম করে। ও, আপনে ঠিকউ কইছইন। মনো অয় খেলাত লাগি গেছইন। তিনে সিধা তো। তারা সুযোগ পাইলেউ খেলা শুরু করি দেয়। আর খেলতো কিতা? তারার ভিতরে বিজ্ঞানী অকলর যে চিন্তা ভাবনা আছে নি, ম্যাগনেটে কাম করা শুরু করে। আও, চাচা দেখি। আচ্ছা, দেখি, আও। ও বুড়ো! এই, আগালালর বুড়ি ডাক দিতে খালি ইতা করস কেনে? এ মকতছর! ওই, আমি ধরতাম না, ধরতাম না। ডাক দে, ডাক দে। দে পাইলে দে, আমি তো খাস নাই। চল, জাগা, জাগা, জাগা। জাগা, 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 মারি লিছি, মারি লিছি, আমি মারি লিছি। হিরিচ্ছা, মেলাইস না, মেলাইস না, মেলাইলে লাভ অইতো নায়। আমি যাইরাম। চল দাগা এড়াইয়া বেগম বাজাইয়া বেগমর তলে যার বাতি জ্বলে, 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 জ্বলে। এ, ঘরো আইতে অইবে, ঘরো আইতে অইবে, তুই ঘরো আইতে অইবে, আয়, আয়। এ বস্তা টান দিবে, আয়, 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 টান দিবে। আয়, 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 এই, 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 এলো, কাম পাইস না বে, কাম পাইস না। ইগু তরমুজ নায় বে, ইগু মারি দিছে রে, মারি দিছে, মারি দিছে, মারি দিছে। ইগু তরমুজ নায় বে, ইগু মানুষ বে। ইগু কুত্তা, কুত্তা, কুত্তা। এই। তুই কুত্তা নি? তুই কুত্তা। কুত্তা। এমন খাবার মারছে ভাই, এ ভাই। জ্বালাই দিছে একবারে। বেশি দুখ পাইছো। ওই, ওই, ওই। আচ্ছা, আচ্ছা, আইসা আমার তুই দাঁত করে টানি লিতাম তুই। বাবু করে তুই আমার খাম্বা। ধর, ধর, ধর। তোর চামচা। কিতা? এ গুড়ে? ও, নাকচেপা ম্যাডাম। কিতা? আমি নাকচেপা ম্যাডাম? আমি না গো ম্যাডাম, স্যারে কইছইন। কিতা? স্যারে কইছইন? কিতা বিষয় স্যার? হি? অখন আপনার জবান বন্ধ কিতার লাগি? কিতার লাগি আপনার জবান বন্ধ? অখন কিচ্ছু মাতইন না? গভীর ষড়যন্ত্র। আমার বিরুদ্ধে গভীর ষড়যন্ত্র, মাইর লাগানির গভীর ষড়যন্ত্র। আগে কও, স্কুল বাগছো কেনে? স্কুল তো বাগছি, বাগছি। স্যার, অখন নায় নি? অখন কিতা? অখন অইলো গি স্যার, অউ দেখউক্কা। অখন কিতা? অখান থাকিও বাগমু। মকতছর। ওরা। ওরা। এলু। কুনকুনা তো আগে গেছে রে। বাইলে, বাইলে, বাইলে। তুমরার বাপর গেছে নিয়া আইজ বুঝাই। ভাই, বাইলে, বাইলে। আট। ওরা। আট। বাপ। ও চাচা, জলদি আও বা। কুন বায় যাই, কুন বায় যাই, আগে ইতা সিধা সাদা মানুষ তো। বাদে আর চুকাইয়া মিলতো নায় করে। আও বা, জলদি আও। ও স্যার, ছাড়ি, ছাড়ি দেও স্যার। আমার লগে মাতলে আমি ছাড়ি দিতে। স্কুল বাগছস কেনে? স্কুলে বাগছস কেনে? হ্যাঁ? স্কুল থাকি বাগছস কেনে? ওখানে স্যার, ই কিতা? ই কিতা? তিনোটা স্কুল বাগা মারছিলা, পড়া ফাঁকি দেয়া। অউ তুকাইয়া রাস্তাত আইয়া ধরছি, চল দাগা খেলাত আছলা। দুইটারে পাইছি, ধরিয়া লইয়া আইছি, আর একটা। উহু মানে কিতা? আমার ভাই কই? আমার ভাই কই? ও, বুঝছি, বুঝছি, বুঝকুনা বুরু মিয়ার কথা কইরা নানি? কাবিনে, কাবিনে, কিতা কথা জানো নি? আমরারে বিপদো ফালাইয়া থুইয়া কাবিনে, কাবিনে ভাগি গেছে। ও স্যার, স্যার, ও আজি, আমরার কুনু দুষ নাই বা। ওই যে ফুটকুনা বুরু নায় নি? বুরুয়ে আমরারে জ্বালা দিয়া রে বা স্কুল থাকি লইয়া আইতা বাগাইয়া। আপনারা কইন, আমরা তারার প্রতি খিয়াল রাখতাম। হি, কিলা খিয়াল রাখতাম? তারা স্কুল বাগা মারিয়া বারাইয়া আইয়া রাস্তাত তারা খেলাধুলা করে। হি, কইন চাইন, ইখান কে দেখতো, ইখানো কে খিয়াল রাখতো? ওবা কমরুদ্দিন, তুমার ভাইরে তুমি শাসন করিও, আমার ফুয়া ফুড়ির লেখাপড়া নষ্ট অই যার। জি, আপনে ঠিকউ কইছইন। আইজ তারে পাইলই, পাইলে তারে এমন শিক্ষা দিমু, হয় হে পড়তো নাইলে আমারে পড়াইতো। জি নাতি, এলা শাসনো যাইও না, মাইরপিট করলে নু উল্টা মারি দিবো, চাচায় যেখান কইছইন অখান নু। বালা করি বুঝাইবা, স্কুল বাগা মারা ঠিক নায়, ভবিষ্যৎ আন্দাইর মানে অন্ধকার অইছে। আরে বুড়ি চঞ্চল, রে বুড়ি চঞ্চল, সংগঠন। ও দেখউক্কা ভাইসাব, আপনার ফুড়িয়ে স্কুল বাগা মারিয়া নানি রাস্তাত উবাইয়া পড়ে। ওই, তাই ওরে, আমি ওর, ইয়ো দে রে। ও, বড়, বড়। এই, বন্ধ করলায় নি? স্কুলো লেখাপড়া করতে পারে না, রাস্তা দিয়া লেখাপড়া ওই, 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 ওই। ওই, ওই, চাচা, বাড়িত গিয়া পড়বায়, স্কুলো গিয়া পড়বায়। আচ্ছা, আমারে কও চাই, বুরু কেনে গেছে? ও ভাই। ও ভাই গেছে। ওই, ওই, ও ভাই। হারামজাদারে পাই লই আজকে। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, আতর আলী মাস্টররে ফাঁকি দিতায় চাও কেনে? এরে স্যার, আমরা তো পড়ি স্যার। ও গো। মাঝে মাঝে ও বুড়ে না, আমরা ক্লাস লই যাই, আমরা তো খেলি স্যার। খেলো? ওই। আচ্ছা, কও চাই, কও চাই, 5 একে 5 অয় নি না 6 অয়? 5 আর 1 6। হ্যাঁ? 5-এ আর 1-এ 6 স্যার। পারলো কিলা? ও মাস্টর সাব, আমার ফুয়া ফুড়িন্তর আবার ব্রেইন বালা আছে, ইতা পড়তা পারবা। খালি ব্রেইনে অয় না হকলতা। ইতা মাস্টর অকলর পরিশ্রমে, মানে আমার পরিশ্রমে, আমার প্রচেষ্টায় তারা পারে। নাইলে 5 একে 6, মানে কইলো কিলা? 5-এ আর 1-এ 6, কইলো কিলা? আমার এম্বা মাত মাতিরা, তোমার ব্রেইনটা কেনে রে? আমরা ভাই বইনর ব্রেইন কত বালা, নাই রে মতো তো। ওই, আমরার ব্রেইন কত বালা। এই, বেশি পণ্ডিতি করে। ও ভাই, ওই, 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 ও ভাই, ওই, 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 বুঝাইবা, বুঝাই। আরে, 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 আরে। ভাই। খালি ও না, পেশা মাস্টরনির লাগি আমি ঠিক মতো শাসন করতাম পারি না ওটা। এরে, তুমি শাসন করতায়, তুমি শাসন করো না কেনে? তোমারে কিতা কেউ নিষেধ দিছে নি? যাও, মুডটা নষ্ট করিলায়, mind your language. বাবা, বাবা, আমি একটা জিনিস কই, আমি একটা কবিতা লিখছি, ওগু তোমারে হুনাই। চিটচিট করে বালু, কোথায় নাই কাদা, রাস্তাঘাটে হাঁটলে শুধু দেখা যায় বাধা আর বাধা। বাধা আর বাধা, ও হুনো। না, আছে বা বেটিয়ে গিয়া কবিতা হুনাইছে, রাস্তাঘাটে বুলে বাধা আর বাধা। স্যার, আপনে কিন্তু কইতে কইতে বউত কইলিরা। কিতা কইছি? হে? কিতা কইছি? নিজর চেহারা দেখছইন নি আপনে? আমারে যে নাকচেপা নাকচেপা করইন, গুয়া গাছ। নাকচেপা রে তো নাকচেপা কইমু, রাস্তাঘাটে বুলে বাধা আর বাধা। আপনার কারণেই তো অইছে, আপনার কারণে। তোমার কারণে অইছে। আপনার কারণে অইছে। তোমার কারণে অইছে। আপনার কারণে অইছে। গেলাম না স্কুলো। আমিও গেলাম না স্কুলো। আইজ আয় রে বুরু বাড়িত আয়। আজকে বাড়িত আয়। তোরে দিছি স্কুলো পড়া লেখা করতে, মানুষর লাখান মানুষ অইতে। তুই স্কুল বাগা মারস, মাইনষরে বুদ্ধি দেস, নিজেও বাগস, মাইনষরেও বাগাস। আজকে বাড়িত আয়, তোর নামে বিচার কেনে মাইনষে দিত। আজকে অউ ছিংলা, অউ ছিংলা দিয়া তোরে আমি একবারে ডান্ডাইতে ডান্ডাইতে তোর পিঠির চামড়া তুলিলাইমু। আয় না কেনে এখনো? বাগে গেল কই? কতখানো তুকাইলাম, তারে পাওয়া গেল না। এই, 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 তারে স্কুলো পাঠাইছিলাম। তুই বাগা মারলা কেনে? বাগা মারছি না রে বা। আমারে হেলু আর মুক্তসরে, বুঝছো না নি, এমন বুদ্ধি দিছে, বুদ্ধি দিয়া আমারে তারা লইয়া গেছে গি, বুঝছো না নি, আমি পড়া পারি না রে বা। কিতা কইলি তুই? পড়া পারস না, এর লাগি তুই বাগছস? হ্যাঁ? পড়া পারস না যুদি, তে তো মাস্টররে কইতে, মাস্টরে তোরে বুঝাইয়া দিতা। আর তুই কিতা কইলে? তুই মখতসর আর হেলেনার বুদ্ধিতে বারইছস। হ্যাঁ? তারা নু কইলো, তুই তারারে বুদ্ধি দিয়া বাগাইয়া লইছস। দায় সবুজ আলীর মা, আল্লার গজব পড়বো তুমার উপরে। এরে, ও তো কানো ধরিলিছি আমি। আমি নায় রে বাবা, ইচ্ছা বুঝছো না নি? অতায় আমারে বুদ্ধি বাদ্ধি দিয়া চালাইন। আমি তো বুঝো নি, আমি বুদ্ধি দিমু তারারে। হেই, মিছা মাতস কেনে? মিছা মাতস কেনে বে? আচ্ছা, বুঝলাম, বুঝলাম তুই তারার বুদ্ধিতে বাগিয়া আইছস। অলি মিয়ায় কইলো, বেটার ফুয়া ফুরিরে তুই নষ্ট করে, বেটার ফুয়া ফুরির লেখাপড়া নষ্ট অই যায় তোর কারণে। না রে বাবা, ভাইসাব, কইলাম তো আল্লার কসম। এরে, এক কাম করো, আমারে ছাড়ো, আমি গিয়া, না, না, তুমারে লইয়া যাই, গিয়া জিকা করি আই, আসলে আমি তারার বুদ্ধি বাগছি, না আমার বুদ্ধি তারা বাগছে। হুঙ্গা বেক্কল, হ্যাঁ? কিতা কইলে? তোরে আমি ছাড়তাম, আবার বাগা মারতে, তুকাইতে তুকাইতে আমি হেরান অইতাম, ইতা অইতো না। ইয়া আল্লাহ, সারা জীবন কইলা তুমি আমি বেক্কল, অখন দেখা যায় তুমি আরো বড় বেক্কল। একবার বাগিয়া কিতা আরবার বাগা দিমুনি? কিতা কইলে? আমি বেক্কল? হারাম। ও ভাই, ও ভাই, ও ভাই, এরে, এরে, আমার কথা, আমার কথা, আমার কথা, আমার কথা। এই, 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 আবার বাগছস তুই? আইতে রে বাড়ি, আইবে, আইলে তোর পিঠির চামড়া আমি তুলিলাইমু। দেখলায়নি কত বড় সাহস। এই, তুমরা স্কুল বাগা মারলা কিতার লাগি? কও চাই। আমি না রে বাবা, বাবা, ওরে, ওরে, কুত্তুনা আনলানি। কুত্তুনা কই যাইও, কইয়া কিছু হইতো বাচ্চি। ও বাবা, ও আর বন্ধু উড়ে হইছে না, নে রে। আইও আমরা যাই, আজকে স্কুল বাগা মারিছে। ও, ও বাগি গেছে রে বাবা। তুমরা তো ইলে অইতো না। তুমরারে এমন বাদাম দিতাম, দিয়া কারে ঠিক করি দিতাম। এ রে, এ রে, এ রে, এ রে, এ রে, আমরা মাফ করে দিলাম, আমরা মাফ করে ইলা মাফ করা যাইতো না। তুমরারে এমন ফিটা ফিটমু, স্কুলো বাগা মারার খেলিম বালা করে। না রে, না রে, যা, আর একটা মারো, একটা মারো, করে দিলাম, করে দিলাম। না, না, তুমাতানরে এমনে ছাড়তাম নায়। আইজ চামড়া তুলিয়া তার বাদে ছাড়মু। না রে বাবাজি, চামড়া তুলিও না, গুছবা রইও, মাফ করে দিলাম। ও বাবা, আমরা কুনু দোষ নাই বাবা, সব দোষ অইলো ফতুনার, বুঝছো নি? তুমি আমারে দাঁড়িয়ে দাও, দরকার অইলে তুমি মত্তরে মারো। এরে, এলু। আমারে মারতা কিতা গো, কিতা কস তুই? না, না, আমি দয়া করে মারমু। ও তোমারে জইয়া না নি আমরা কইয়া। আরে, যা, স্কুল লাগা মারতাম না। কসম, কসম। দিলাম, দিলাম। ঠিক করি কইরায় তো। আমারে মারতায় না। ও তোমারে জইয়া কইছি, ভাও ধরিয়া কইছি। আচ্ছা, তে তো ভাও স্যার, ভাও স্যার। হাও, হাও, করো, করো। ওই, ওই। যাও, যাও, করো, যাও। দেখলে নি বেটা, আলো। কি জাতের একটা হালত লাগাইলো বেটা। তোর কারণে কাঁপিনি। এই, রাখো দি। ও যে আমার বন্ধু আইছে। কিতা হইছে? তা, তা, তা। বলো তো। আরে আমার লোকে। কিতা রে বন্ধু? কিতা রে বুঝকুনা? ওই, ওই, একটা বুদ্ধি আমার আইছে, বুঝছো না? কিতা বুদ্ধি আইছে? আরে কই? ওই, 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 ওই। বিষয় কিতা? অত সময় থাকি অপেক্ষা করলাম। মনে কুন্তা না করলে ঘড়ির টাইম অখন কিতা অইবো? 12-1টা অইবো। আয় না কেনে? মখতসর হেলুরে তো আইজ কিবা আমিও মারমু, স্যারে আর ম্যাডামেও মারবা। কুত্তা, কুত্তা না থাকলে আমি রিস্ক নিলাম নে। কুত্তা কামড়াইলে তারারে কামড়াইতো না, আমারে না। আয় না কেনে? ও দি, ও দি, আমার অসুখ খারাপ ভাই। বন্ধু। কুতুনা। কিতা? অত দেরি কেনে করলায় তুমরা? আমার কুনু দুষ নাই রে ভাই, ও কাফিনে কাফিনের দুষ, হে কিতা করে জানো তুই? তিন প্লেট ভাত খাইছে। এই, এই, হাগালো রুড়ি। আমি তিন প্লেট ভাত খাইছি। এই, এই, কইলাম যে মেলাইতে না। তিন প্লেট ভাত তার বডিয়ে জারতো না, তোর বডিয়ে জারবো। কাফিনে কাফিনে কামড়াইলিমু কুত্তা লাগা। ওই, ওই, এক কাম কর, তুই আগে থাক, তুই কুত্তারে কামড়াইতে পারস, কুত্তা আমারে কামড়াইলিবো, তুই আগে থাক। এ বুঝতো না, কিতা কইরে তুই বুঝলে নুঙ্গা পাগল পাগল। কুত্তায় তোরে কামড়াক, আগুয়া। ওই, ওই, আমার অন্ধে ঠিক কথা কইছে, তুই এলু আগে আগে যা। মাই গো মাই, পানই লন্ডনির বাড়ি যে দুর্মুষা কুত্তা। দূরা, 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 কাফিনে, কাফিনে, কুনু সমস্যা নাই। আমি হেলু আছি নানি, দরকার অইলে কামড় মারি লইয়া পড়ি দিমু। আর তুমরা দুই গুদাই ভাগি। পারবে, পারবে। তুই পারবে, তুই এক কুত্তা, আরেক কুত্তারে কামড় দিতে পারবে। লইয়া পড়ি যিবে, কিন্তু আমারে কইয়া লইয়া পড়বে। কিতা কইলে আমারে তুই কুত্তা কইছস? তো কাফিনে, কাফিনে। আরে বন্ধু, কিতা কই? দূর, আগে আমার বেশি মাতিস না। কিতা রে পাগল? তোমরা, এই, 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 এনে উবা। না, স্যার। এনে উবা। আমরা ভালা অই গেছি। ওই স্যার, আমরা ভালা অই গেছি, আমরা স্কুলো যাই না। ওই গো স্যার, তারা তো এগুলো ঠিক কথা কইছে। বিশেষ করিয়া, বিশেষ করিয়া ফুটকুনার কথা আমি মানিয়া চলি। ধন্যবাদ, thank you. দেখছো নি? আমার ছাত্রছাত্রী, আমার ছাত্রছাত্রী বালা না অইয়া যাইতেই পারে না। অসংখ্য ধন্যবাদ তোমরারে। ধন্যবাদ, ধন্যবাদ। স্কুলর টাইম অইছে গি। আটো, আটো, আও, আটো, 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 আটো। তুই আগে যা, কুত্তা কামড়াইবো আমারে। আরবে। এরে বাগিস না, কাফিনে, কাফিনে আয়। ফেসি বাত তো নিয়ে মারবো। এই, আটো, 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 আমারে ফলো করো। ও, যা। আটো, আটো, আটো। স্কুল দেরি করলে। এই, এই, ওই, ওই। কি? গেলাম। এই! ও নাও! ও নাও! আইছি, আইছি, আইছি। ওই যা। ইনো কিতা? ইনো কিতা? স্কুলো দেরি অই যার। আটো! ওই, আটো, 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 আটো। তোমারে আমি নাক পেঁচা ম্যাডাম এমনে ডাকি। আর তোমারে আমি বুয়া গেছে এমনে ডাকি। না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে গো। আটো, আটো, এই, আটো। এ বন্ধু, এরে অখন স্যারে, আর ওই চমচা ম্যাডামে বুঝবা অখন। এরে বন্ধু, আমার পক্ষ থাকি তোমার thank you, thank you. এরে ও বুঝছি না, হুন রে ভাই রে, তোর মাথায় যত বুদ্ধি রে বুদ্ধি। ওই, ওই, আমার যত বুদ্ধি। ও দেখ, কিতা আরম্ভ অইছে, ও দেখ। ও দেখ, রে বুদ্ধি। ওই, ওই, তাইলে আমারে ফিরতায়। অইছে নি, অখন বুঝবায় নে, বুড়ো মিয়ার বাস কেমনে যায়। স্যার আর ম্যাডাম, বাস হারাইছি। ঠিক কথা কইছো বন্ধু, তোমারে নায়, আরেকটা thank you. এখন বুঝবারে বুঝকো না, স্যার আর ম্যাডামে তিন গেদার কি কেরামতি। ওই, ওই, গেদাইন্তর কেরামতি। এই, তোমরা স্কুলো না যাই না, আশেপাশে কিতা করো? স্কুল বন্ধ। আপনে কিতা অন্ধ নি? ওই, ওই। এই আজকে আবার কিওর বন্ধ রে? এ, তুমরা হাসাহাসি করো কেনে? যাও স্কুলো। না গো চাচা, স্কুল আইজ বন্ধ। যাইতাম না আমরা। ওই রে ভাই রে, স্কুল বন্ধ, কুত্তা কামড়ায়। এই, কুত্তায় কামড়ায়, স্কুলো যাইরাম না, ই কথা কইতে কেনে? ও স্যার ম্যাডামে না করছইন, স্কুলো যাইতাম না, স্কুল বন্ধ। তুই কত বাপরে। এরে মামু, স্যার আর ম্যাডামে কইছইন, আইজ স্কুল বন্ধ, ও আমরা যাইরাম না, না স্যার। দুরা ফুটকুরা বন্ধ কর। বুঝিলাইছি, বুঝিলাইছি তুমরা মতলববাজ। দেখি তুমরা গার্ডিয়ানরে পাইনি, বিচার দিমু। বিচার দিয়া লাভ নাই। দেখো নানি আমারে দেখো, আমি কিন্তু গার্ডিয়ানও দেখো, গার্ডিয়ান। ওই, আমরা নিজে নিজে গার্ডিয়ান। স্কুলে যাওয়া যেত না, ও তো যাই ফিরতি। ওই, ওই। One, two,